환절기 기침 잡는 조선 왕실의 감기 비법. 요즘 일교차가 커서 기침으로 힘드신 분들 많으시죠? 이런 환절기에 조선 왕실에서는 이 음식을 즐겨 마셨다고 합니다. 조선 왕실이 선택한 특별한 음식. 지금 화면을 2번 터치하시면 그 음식의 정체가 공개됩니다. 그 정체는 바로 배숙입니다. 조선시대엔 귀한 재료로만 만들 수 있었던 왕실 보양 음식이었죠. 이제는 전자레인지 하나만 있으면 간단히 요리할 수 있습니다. 지금부터 그 방법을 공개합니다. 배를 뚝뚝 썰어 내열 용기에 담고 대추와 생강, 꿀을 넣은 뒤 랩을 씌워 전자레인지에 3분씩 3번 돌리면 따뜻한 배숙이 완성됩니다. 배에는 간을 해독하고 피부를 맑게 하는 알부틴이 풍부하고 대추는 신경 안정, 생강은 염증 완화에 도움을 줍니다. 환절기 기관지 관리에 딱인 조선 왕실의 보양 음료. 오늘 따뜻한 배숙 한 잔 어떠세요? 시청해주셔서 감사합니다.